าตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีศรีจอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนสันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุกระจายเสียงวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุกระจายเสียงวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุกระจายเสียงพระพุทธศาสนา จังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ และเจริญปอน ญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์อินเทอร์เน็ต ของเปื้อนๆ ของครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ตี้ได้ฟังแล้วตางเฟซบุ๊กก็ได้ปากั๋นกดแชร์ กดไลก์ กระจายเสียงเผยแพร่ไปสู่ญาติธรรม หื้อได้ฮับฟังธรรมะโดยทั่วเถิงกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้นำเอาธรรมะสารธรรมคำสอนแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง น้อมนำมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตางสถานีวิทยุต่างๆ ตี้ได้กล่าวมาแต่ต้น ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ยกเว้นปี้น้องตางเจียงฮาย ตางพะเยาบางส่วน หรือลำปาง ตี้ได้ฟังสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นเมื่อค่ำยามคืน ตั้งแต่เวลาประมาณทุ่มเถิงทุ่มเกิ่ง หรือทุ่มเกิ่งเถิง 2 ทุ่ม ต๋ามเวลาตี้ตางผู้อำนวยก๋านสถานีเปิ้นได้มอบถวาย ปะกั๋นในวันนี้ก็เป๋นวันสุดท้ายของสัปดาห์แถมแล้ว เผลอแป๊บเดียวก็จะได้หยุดแถมแล้ว เผลอแป๊บเดียวก็วันเสาร์วันติ๊ด เผลอแป๊บเดียวก็วันพระวันศีล ก๋านเวลาผ่านป๊นโดยความรวดเร็ว เพราะฉะนั้นญาติโยมตังหลาย เวลาตี้เสี้ยงไปจะไปหื้อมันเสี้ยงไปโดยเปล่าประโยชน์ หื้อใจ๊เวลาใน 24 ชั่วโมงของแต่ละวันนั้นหื้อมันคุ้มค่า แล้วก็วันนี้ตื่นเจ๊ามา หลังจากตี้ทำกิจวัตรส่วนตั๋ว ไหว้พระสวดมนต์แล้ว เฮาจะได้เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ ตี้จะได้ปฏิบัติกิจภาระหน้าตี้ต่างๆ ตี้เฮาจะทำ ก็หื้อตรวจสอบตรวจตราดูในรอบวันตี้ผ่านมา ตั้งแต่ตะวาตี้เฮาตื่นนอน แล้วก็ได้นอนหลับมาจ๋นเถิงบัดนี้ได้ตื่นนอนขึ้นมาแถม ว่าในรอบวันได้ทำอะหยังลงไปพ่อง บ่ว่าในตี้ทำก๋านทำงาน ตี้บ้านตี้จอง ตี้วัดตี้วา ตี้ใดๆ ก็ต๋าม ตรวจสอบตรวจตราดูในรอบ 24 ชั่วโมงตี้ผ่านมา สิ่งไหนตี้ทำไปแล้วเป๋นประโยชน์กับสังคม เป๋นประโยชน์กับพระพุทธศาสนา กับประเทศชาติบ้านเมือง นำมาซึ่งเกียรติยศจื้อเสียง มาสู่ตั๋วเก่า สู่ครอบครัว สู่วงศ์ตระกูล อันนั้นก็ทำไปเพิ่มเติมเสริมไป อันไหนตี้ว่า ตะวาพลาดเผลอ พลาดพลั้งทำลงไป ในสิ่งตี้อาจจะเป๋นอบายมุขกา สิ่งตี้บ่ดีกา วันนี้เฮาก็จะได้ปรับปรุงแก้ไขหื้อมันดีขึ้น วันนี้เป๋นวันตรงกับวันเกิด แฮปปี้เบิร์ธเดย์ของท่านผู้ใด ก็ขอหื้อมีความสุขเน่อ ขอคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ได้อภิบาลปกห่มเจ้าของวันเกิดวันนี้ ตลอดจ๋นป้อออกแม่ออกศรัทธาทุกท่านตี้ติดต๋ามฮับฟัง ขอหื้อต้านตังหลายได้มีความสุขก๋ายสุขใจ๋ เดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อได้แคล้วคลาดปลอดภัยจากอุบัติเหตุเภทภัย สัพพะอันตรายอย่าได้มาแผ่วพาน อย่าได้มาราวี ขอหื้อปฏิบัติภารกิจหน้าตี้ด้วยความราบรื่นเรียบร้อย สำริดสำเร็จผลทุกประก๋านเน่อ เข้าสู่พระธรรมเตสนาวันนี้ในเรื่องของจ๋ำปาสี่ต้น ตี้อาตมาภาพได้นำมาเตสน์หื้อญาติโยมตังหลาย ได้ผ่านป๊นไปกั๋นก็ 20 กว่าผูกแล้ว 30 กว่าต๋อน แต่ว่ามีศาสนกิจตี้ต้องปฏิบัติแต่เจ๊า ก็เลยบ่ได้อยู่จ๋นจบรายก๋าน ดังตี้ได้แจ้งไป วันนี้ก็มาฟังกั๋นต่อ ตะวานี้มาเถิงต๋อนตี้อัสสกุมารกับสุวรรณราชกุมาร สองปี้น้อง หลังจากตี้ได้มาปบมาปะกั๋นในตี้ก๋างป่า เพราะว่าอัสสราชกุมารก็เป๋นลูกของนางอัสสมาลา ซึ่งตี้ยักษ์เก็บมาเลี้ยงไว้ แล้วก็ได้มาปบฮักกั๋นกับนันทกุมาร จ๋นกระทั่งมีลูกมีเต้าตวยกั๋น ในส่วนของตางสุวรรณไกรสรกุมาร ก็ได้เป๋นลูกของนางปทุมมาไกรสร ตึงสองได้มาปบมาปะ แล้วก็ได้ฮู้ว่า ตี้แต๊ก็บ่ใจ้ใผตี้ไหน ปรากฏว่าเป๋นลูกป้อเดียวกั๋น แต่ต่างแม่บ่ดาย เมื่อฮู้จักมักจี่กั๋นแล้ว ต่างก็เอากั๋นเป๋นปี้เป๋นน้อง มีความฮักใคร่ปองดองกั๋นเป๋นอย่างดี ต่างก็นำปา ต่างก็ไปเยี่ยมไปเยียนไปเล่าเรื่องราวต่างๆ หื้อแม่ ตึงสองคน บ่ว่าจะเป๋นปทุมมาไกรสร บ่ว่าจะเป๋นตางอาสะมาลา ก็ได้ฮู้ได้ทราบกั๋นไป วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของจ๋ำปาสี่ต้นจักเป๋นจาใด จะเจิญเจริญปอนญาติโยมศรัทธานาบุญทุกท่าน ได้ตั้งอกตั้งใจ๋ฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๋ำปาสี่ต้น ตี้ได้น้อมนำมาเตสน์เตสนาหื้อได้ฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพธิสัตโต จักขิณะนะกะเร ราจา หุตวา พาหุวัสสานิ วะสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่นำหน้า บัดนี้จักวรรณนาจา ต่อเถิงเจ้าหน่อโพธิญาณ บุญสมปานหนองน้าว ได้เป๋นเต๊าผาบเวียงใจ๋ ในแดนไก๋ต่างห้องโขงเขตต้องจักขิณนคร แตนเต๊าผู้ทอนจักขิณราช ป้อนางนาฏปทุมมาราชมารดา ยศใหญ่ดังกล่าวไว้ปายหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนา ว่าโพธิสัตโต จักขิณะนะกะเร ราจา หุตวา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนนันทกุมารหน่อเนา หน่อพระเจ้าบุญนา ได้เป๋นพญานั่งจ๊างในเมืองกว้างจักขิณนคร ลืมอาวรณ์ไม่หมาด บ่เกิดขวาดคะนิงหา ยังราชญาน้อยนาฏ อันกล้อยกลาดหายโหนกลางไพรสนป่าไม้ ตังแก้วแก่นไท้อสมาลา ผู้โสภาบ่เศร้า ลูกเก็บยักษ์เฒ่าดงรี ย้อนกิจจะมีหลายแหล่ บ่เว้นแว่วันใด ติดต่อไปจะใจ๋หลายปี๋ไขว้ตวยมา จุมพระจาไพร่น้อย อยู่จื้นจ้อยเจยบาน กิจก๋านน้อยใหญ่หากเมี้ยนไขว้ บัวระมวลกาละควรมาฮอด เต๊าเจ้ายอดจอมไตร ยินมีใจ๋กึ๊ดขวาดเถิงนางยอดโสภา ใจ๋วิวาเอาไม่อด บ่ได้เหลือใจ๋ จิ่งเอาแก้วใสเรืองราบ มีอานุภาพเหลือหลาย อันฮุ่งพรายหยาบจ๊า ยามคว่ำหน้าดับขัน ได้ยอปานยกยื่น โดยใจ๋จื้นยินดี ไปถวายเจ้าปุรีผู้เฒ่า คือเต๊าเจ้าจักขิณราชา แล้วทูลสาขาบไหว้ว่า แก้วนี้กุณใหญ่นานำ แม้นประจ๋ำอยู่ห้องประเทศต้อง แดนใดเสิกแดนไก๋และไก๋ โจ๋รถอยไร้ปาลา ภัยนานาอุบาทว์บ่มาปาดเบียนขวี เจ้าปุรีไพร่น้อยอยู่จื้นจ้อยเจยบาน ผู้ข้าผู้หลานนี้ใส่ขอถวายไว้แตนต๋น ข้าขอโหนปอกเต้า ไหว้หน้าเข้าดงหนา เปื้อแสวงหาเซาะสอดยังนางยอดเตวี อันหายหนีพรากข้างกลางป่ากว้างดงตาล กันได้หันและฮู้ว่านางอยู่แดนใด หรือต๋ายไปม้วยม้างก๋างป่ากว้างดงดาน ข้าบ่นานเนิ่นจ๊า จักไหว้หน้าคืนมา เจ้าปาลาผู้เฒ่าได้ยินเจ้าไขปาน ยกอกเป๋นควัน เอาไม้ขอเจ้าไว้หลายตี้ ขอเจ้าไว้หลายตี้ หนอมุนีน้อยนาฏก็บ่อาจต๋ามกำ เจ้าหอคำผู้เฒ่ากึ๊ดใจ๋เล่าไปมา ก็วางลาโป๋งขาด อนุญาตไปดีก็มีหั้นแลนา ก๋านเถิงวันมาไขว้ เจ้าหน่อไท้บุญหนา ก็สั่งลาบ่จ๊า ยังเจ้าฟ้าผู้บาน ตังเสนาหารหนุ่มเฒ่า อำมาตย์เก๊าคนใน แล้วเร็วไวบ่จ๊า สะหย่องขึ้นฟ้าบัดเดี่ยว ข้ามดงเขียวป่าไม้ คะนิงไขว้ใจ๋หมาย ว่าจักผันผายไปสู่ยังตี้อยู่ป้อฤๅษี ก๋างดงรีเถื่อนทอง แดนเตศต้องหิมพานต์ เปื้อนมัสก๋าร ถามเล่าหื้อฮู้เก๊า ความในเจ้าสะหย่องไป จะใจ๋ข้ามป่าไม้ดอยผา และสายต๋าลงต่ำผ่อแม่น้ำนาตี ก๋างดงรีป่าเศร้า อันตั๋วเจ้าบุญขวาง ได้ปานางน้อยอ่อน มายั้งหย่อนเซานอน ต๋นผู้ถ่อนสันถี บ่หันตี้แดนใด ก็สะหย่องไปบ่จอด ต่อเต้าฮอดยามแลง ต๋าวันแดงหย่อนฮอย เจ้ายอดซอยบุญนา จึงใกล้กล้าจากฟ้าลงสู่ป่าดงดาน เปื้อสำราญยังจอด หื้อหิวหอดหมายหาย ก็มีหั้นแลนา ปุณณติวะเส กันวันลุนแจ้งรุ่ง อาทิตย์ปุ้งเรืองไร้ เจ้าจอมไต้บ่จ๊า สะหย่องขึ้นฟ้าเร็วปัน ล้ำดงตันเถื่อนทอง แลต๋าส่องสุดต๋า เปื้อแสวงหาน้ำใหญ่ ก๋างดงป่าไม้ดงรี บ่หันมีต่อหน้าตี้ก๋างป่าแดนใด ก็สะหย่องไปแถมเล่า กันฮอดเข้ายามแลง เจ้าจอมแปงหนอดลา ก็จากฟ้าปายบนลง ไพรสนยังจอด หื้อหิวหอดหมายหาย เถิงยามงายมาไขว้ เจ้าหน่อไท้บุญหนา ก็ใกล้กล้าบ่จ๊า สะหย่องขึ้นฟ้าปายบน ล้ำไพรสนป่าเศร้า ดังนี้เล่าจุวันวัน บุญมาตันรอดไกล 7 วันไขว้ดีหลี เจ้าบุญมีน้อยหน่อ แลต๋าผ่อลงมา ยังดงนาปายต่ำ ก็หันแม่น้ำนาตี เจ้ายินดีจมจื้น ปีติตื่นเหลือใจ๋ โดยน้ำไปจะใจ๋ จึงหันใส่รุกขา มีฉายาฮ่มกว้าง ตี้จิ่มข้างหน่อวังทาน หน่อโพธิญาณ บุญใหญ่ก็จ๋ำได้บัดเดี่ยว ว่าเกยได้เตียว มาฮอดได้ยังจอดเซานอน กับสายสมรนาฏน้อย นางได้กลาดกลอยหายไป กั๋นเจ้าจอมไตรยศใหญ่ หันเก๊าไม้เฟยนา ก็สัญญาขวาดฮู้เถิงตี้อยู่ป้อฤๅษี ว่าได้ปานางนี้จักห้องมาตัดจ้องตางใด เจ้าสยองไปฟั่งเฝ้าต๋ามด้านดาว เกยมาต๋าวันดาเตี้ยงค่อน แดดต้องฮ้อนเหลือใจ๋ เหื่อใคร่ไหลอาบย้อย หน่อพระยอดซอยจอมขวัญ ก็ผายผันจากฟ้าลงสู่ป่าดงดาน เปื้อสำราญยั้งหย่อน หื้อหายอ่อนมีแฮงก็มีหั้นแลนา อาทา ในกาละนั้นไส้สองหน่อไท้กุมาร พงสำราญเล่นอยู่กับด้วยหมู่เสือหมีราชสีห์แรดจ๊าง เอาสัตว์ป่ากว้างดงนา ต่างภาษาต่างหมู่ หื้อผับสู่จนกั๋นดังตังวัน เมื่อก่อนตี้กลางบ่อนดงไพร บ่ปอไก๋จากห้องแดนเตศ ต้องศาลาแห่งตาปะสาผู้วิเศษ จบแจ้งเปตทรงธรรม สององค์คำหน่อไท้ตบมือใส่เนืองนั้น แล้วปากั๋นโห่ฮ้องเสียงมีก้องดงรี ส่วนหน่อปุรีหิวหอดลงยังจอดเซาซา กลางดงหนาป่าเซาใก้สองเจ้ากุมาร อันสำราญโห่ฮ้องเสียงมีก้องเถิงหูหน่อสัพพัญญู ยินหลากว่าเสียงนี้หากเสียงคนกลางไพรสนป่าไม้ เข้ามาได้สันใด กูก็ควรไป และผ่อหื้อแจ้งต่อสายต๋า หน่อปุทธากึ๊ดแล้วก็กลาดแคล้วผายผัน ลัดเครือวันคุ้มแย่บุญด้านป่าฝวยนา ตี้ก็ไกลกล้าไปฮอด ก็ได้ตอดต๋าหันยังสัตว์ดงตันหลายหมู่ จุ่มนุมอยู่เหลือหลาย หันเด็กจายอ่อนน้อยน่าจื้นจ้อยสองคน เอาสัตว์ไพรสนต่างหมู่หื้อผาบสู้จนกั๋น ตบมือนั้นโห่ฮ้องเสียงมีก้องดงไพร เป๋นสันใดเด็กอ่อนงามจะจร เปิงแป๋งฤทธิแรงอาจกล้า เอาสัตว์ป่าดงนาต่างภาษาต่างหมู่ หื้อผาบสู้ราวี ลูกเจ้าปุรียศใหญ่ หลงป่าไม้พดมา หรือยักขาปลายเพศ แถลงเปศเป๋นคน มีเวทมนต์กุลใหญ่ เรียกสัตว์ป่าไม้มาจู ควรถามดูหื้อถี่ หื้อเสียงตี้สงสัย เจ้าเร็วไวบ่จ๊า ออกจากป่าพดมาแล้ว ใค่จ๋ากล่าวถ้อยว่า ดูราเด็กน้อย จังไรเป๋นสันใดสูเจ้า ใจ๋ก่ำเศร้าปาลา เอาสัตว์นานาต่างหมู่ เข้าผาบสู้เบียนกั๋น กลางดงตันป่าเศร้า เยียะผิดแบบเบาโบราณ ยักษ์ผีมารป่าไม้เตี้ยงมาไล่กิ๋นสู บ่อินดูสัตว์ป่า ใจ๋หยาบจ๊าทารุณ อกุศลบาปฮ้ายเตี้ยงจอบสายตั๋วสู จุ่งฟังกูจี๊บอก หื้อรีบหนีออกไปปัน สองจอมขวัญน้อยหน่อ บ่ฮู้จักป้อปิตา ก็เคืองจาโขดไหม้ ถอดดาบไว้เร็วไว แล้วจะไขต้านกล่าวว่า ต้านมาจากดาวใดจา สังมาไขจา สังไขจาฮ้องด่าว่าเฮาหยาบจ๊าอธรรม กระตำกรรมหึกหยาบ บ่กลัวบาปต่อจน ดาบเตียมต๋นเฮานี้ หากจักจี้ตังไป ก๋านสงสัยใคร่ฮู้ จุ่งมาสู้ฟันแตง ก๋านต้านแข็งนักแก่ หรือผาบแป๊ยังเฮา ขอเฮียนเอาสืบไว้ ขามฮับใจ๊ปัดปัว ก๋านว่าต้านตั๋ว ก๋านว่าตั๋วต้านก๋าน หรือสะต้านพระหนี ดาบเล่มดีว่าว่อง จักบอกจ้องตางไว้ ต้านเตี้ยงต๋ายมวยมาง กลางป่ากว้างดงดาน หน่อโปธิญาณต๋นองอาจ คะเนงขวาดในใจ๋ ว่าเป๋นสันใดเด็กน้อย ใค่กล่าวถ้อยกำหาญ เป๋นยักษ์มารป่าเศร้า หรือลูกเต้าเจ้าใด ควรจะใค่กล่าวอู้ หื้อได้ฮู้ต๋ามมี หน่อมุนียอดซอย จึงกล่าวถ้อยไขจาว่า ดูราเด็กหาตังกู้ สูเจ้าอยู่แดนใด เป๋นลูกใผ ขอกล่าวหื้อฮู้ข่าวต๋ามราย สององค์จายปี้น้องก็ตอบทองไขจาว่า ต้านพดมาจากป่า ก็ฮ้องด่าหน้านำ บ่ใค่กำใฝ่เอื้อ ถามจาดเจื้อปงปาน บัดนี้หันบ่แป๊แสร้งกล่าวแก่จะถาม โดยกำงามบ่เศร้าว่า เป๋นลูกเต้าเจ้าใด บ่ถ้าใค่ถามข่าว เฮาบ่กล่าวไขปัน สองจอมขวัญหน่อลา ถือดาบกล้าคมใส รีบเข้าไปฟั่งเฝ้า หมายฆ่าเต้าปิตา หน่อพุทธาธิราชก็รีบสวาติปมนต์ กำบังต๋นไว้มั่น แม่นสองเจืองจันทร์จอมขวัญ จักแต่งฟันฟัดฟาดไวขนาดสันใด ดาบคมใสว่าว่อง บ่ถูกต้องอินทรีย์ อยู่สันดีจักไว้ บ่โขดฮ้ายเถอะ บ่โขดฮ้ายเคืองกา สองเด็กขาอ่อนน้อยก็อ่อนม้อยโรยแรง ฟันบ่แข็งดังเก่า ก็กึ๊ดเล่าในใจ๋ ซัดดาบไปต่อหน้า เอาธนูกล้ามายิง โกงธนูสิงห์ลั่นก้อง สนั่นฮ้องดงรี ลูกธนูดีนักใหญ่ ก๋ายเป๋นดอกไม้บุปผา ตกลงมาหยาดๆ ตี้ใก้พระบาทหน่อสัพพัญญูก็มีหั้นแลนา ส่วนนางปทุมมาหนุ่ม ไกรสรหนุ่มเนาพงอยู่เฝ้าพางกล้า ก๋างดงนาป่าไม้ตี้จิ่มไกลอาสรมพงพารม กึ๊ดฮอดเถิงสองยอดจอมขวัญ ยินเสียงนั้นมีก้องสนั่นฮ้องดงดาน นางนงครานาฏไทยก็จ๋ำได้บัดเดี่ยว ว่าแดนดงเขียวเถื่อนทองสนั่นก้องแดนไก๋ บ่ใจ้ใผแต่เล่าแม่นเป๋นลูกเต้าบุญจู ยิงธนูต่อต๋ากับยักษ์กล้าผงผาย หรือเสิกหลายกล้าหยาบเข้ามาผาบเบียนขวี สายปุรีหน่อไท้จักผาบได้ดังหมาย หรือว่าต๋ายมวยม้างก๋างป่ากว้างดงไพร ควรรีบไปแลผ่อหื้อแจ้งต่อสายต๋า นางโสภากึ๊ดแล้วก็กลาดแคล้วผายผันลัดดงตันไปฮอดตี้สองยอดปุตตา หันสองขาลูกเต้ารบป้อเจ้าองค์คำ นางก็จ๋ำจื้อได้รีบเข้าใก้บัดเดี่ยวแล้วรีบเร็ว อภิวาทโนบน้อมบาทผัวขวัญหัวอกตันต่ำก้อย น้ำต๋าย้อยลามไหล แล้วจะไขต้านต่อเซิ่งเจ้าหน่อคุณธรรม ว่าปี้จอมขวัญขิ้นข้าหายพรากหน้าไปไหน ตกดงไพรเถื่อนทอง หรือตกต้องราชธานี ละเมินหลายปี๋ขวบเข้าจิ่งปอกเต้าขึ้นมา หน่อปุทธายอดซอยก็ตอบถ้อยไขก๋าน หื้อนางนงครานาถไท้ฮู้แจ้งไขว้ต๋ามราย ส่วนสองจายองค์จายลูกเต้าหันแม่เจ้าสายต๋ายกมือสาน้อมไหว้ เซิ่งจายต่างค่ายแดนไก๋ น้ำต๋าไหลอาบหน้าลิลำว่าหลายประก๋านดูเมินนานบ่น้อย ก็จึงกล่าวถ้อยกำไปว่าเป๋นสันใด เจ้าแม่อู้นักแก่นำนาจุ่งขึ้นมาอย่าจ๊า ลูกจักฆ่าแต่งฟันหื้อตั๋วมันมวยม้างก๋างป่ากว้างดงรี นางบุญมีหน่อเนาฟังลูกเต้าไขจ๊า จึงสัญญาฮู้ได้ว่าลูกอยู่ไก๋เตียมคิงสะหลี นางญิงน้อยหน่อจึงต้านต่อเร็วไว ว่าดูราสายใจ๋เหย หน่อไท้ จุ่งวางดาบไว้บ่าเดี่ยว วางธนูเร็ว อย่าจ๊าสัตว์ไปต่อหน้าสับปัน แล้วปากั๋นตังกู้เข้ามาสู่บัดเดี่ยว แล้วรีบเร็วน้อมไหว้เซิ่งเต้าไท้ปิต๋า คนนี้นาแม่นเป๋นป้อแห่งเจ้าหน่อสองจาย อันได้หายกล้าพรากเว้นเสียจากไปนาน สองกุมารปี้น้องฟังแม่ฮ้องจาแล้ว ก็รีบเร็วเข้าใก้นบน้อมไหว้ต๋ามกำ ย่อมือต่ำตั้งเกล้าไหว้ป้อเจ้าปิต๋าขอขมา ลาโต้ษกรรมร้ายโหดมัวดำ หน่อคุณธรรมต๋นองอาจ ก็อนุญาตปงปันแล้วเร็วปันบ่จา อุ้มหน่อลาสองจาย ปีติหลายเกิดต้องในแห่งห้องหอระไทย ต่างคนใค่กล่าวถ้อยมีบ่น้อยนานา ก็มีหั้นแลนา เต อัญญามัญญัง ทาเกตวา กั๋นไขจาตอดถ้อยเสียงสุดซ้อยบัวระมวล กาละกวนมาฮอด สี่เจ้ายอดจอมขวัญ ก็ปากั๋นปอกสู่ยังตี้อยู่พังกา อันงามต๋าว่าว่องอยู่นอกห้องอาสรม แห่งเจ้าอุดมบุญใหญ่ คือเจ้าตี้ไวละสี หน่อมุนีไปฮอดบ่ยั้งจอด เซาซารีบไกลกราไปสู่ยังตี้อยู่ระสี อัญจุลีก้มกล่าวขาบไหว้เจ้าทรงธรรม จีดงดำบุญใหญ่ หันเจ้าหน่อไท้ขึ้นมา ยินโสมนัสสาบ่น้อย จึงกล่าวถ้อยจะถาม ด้วยกำงามหลายแล เจ้าก็แก้ต๋ามมี หื้อป้อฤๅษีผู้เฒ่าฮู้แต่เก๊าเถิงป๋าย แล้วผันผายกล้าพรากออกมาจากศาลา ขึ้นผังกายอดซ้อย อยู่จื้นจ้อยเจยบานกับสองอุดมลูกเต้า และนางหน่อเนาจายา ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต้นก็บังคมสมเร็จเสด็จ ก็ได้ฮับฟังพระธรรมเตสนา จ๋ำปาสี่ต้น ก็ผ่านป๊นไปแถมนึ่งต๋อน อันเป๋นต๋อนตี้ 39 ถ้าเป๋นผูกก็ก่ำลังขึ้นสู่ผูกตี้ 22 ตึงหมดตึงมวลกั๋นมีธรรมเตสนาอยู่ประมาณ 25 ผูกเน่อ ใก้จะอวสาน ใก้จะจบลงแล้ว เหลือแถมประมาณสักห้าหกต๋อนก็ถ้าจะจบ ในวันนี้หลังจากตี้สองกุมารได้ฮู้จักมักคุ้นกั๋นแล้ว ต่างก็เล่นเป๋นกู้เตียวกั๋น บางเตื้อก็ไปตี้อัสสมาลา บางเตื้อก็มาตี้ปทุมมาไกรสร เล่นตวยกั๋น เล่นไปเล่นมา แล้วก็ยับสิงสารสัตว์มาจนกั๋นเล่นพ่อง ต๋ามประสาละเอกละอ่อน ย้อนกล่าวเถิงนันทกุมาร หลังจากตี้ดั้นด้นจะไปเซาะหายังสุวรรณ ยังปทุมไกรสร ก็สยองซานไปต๋ามป่าเขาลำเนาไพร จ๋นกระทั่งมาเถิงยังตี้แม่น้ำ ต้นไม้ใหญ่ตี้เกยได้นอน ตี้ยักษ์มาลักเอาปทุมมาไกรสรไป ก็จ๋ำได้ว่า เออ สถานตี้นี้เฮาเกยมานั่งมานอนอยู่ตี้นี่ ตี้กู้ข้างเฮาหรือเมียเฮาได้ปัดได้พรากจากกั๋นไป ก็จ๋ำได้ แล้วก็หวนกึ๊ดว่า เออ ตางเส้นนี้จะไปสู่ตี้บรรณศาลาป้อฤๅษี เส้นนี้จะไปหั้นไปนี่ คือมาหวนนึกกึ๊ด ก็จ๋ำได้ว่า เออ ตางเส้นนี้ไปตี้ศาลาป้อฤๅษี ก็เลยกึ๊ดจะไปตี้บรรณศาลาป้อฤๅษี เปื้อตี้จะไปขอหื้อป้อฤๅษีได้ดูได้ผ่อ ในระหว่างตางก็ได้ไปหันอัสสกุมารกับสุวรรณไกรสร ได้เล่น ได้นี้ตวยกั๋น เอาสิงสารสัตว์มาจนกั๋น ป้อไป ในฝ่ายของตางนันทกุมารซึ่งเป๋นป้อ แต่บ่ได้ฮู้กั๋นเตื้อว่าเป๋นป้อเป๋นลูกกั๋นเตื้อ หันสองกุมารเอาสิงสารสัตว์มาจนกั๋น ก็เอิ้นทักท้วงว่า เออ สูเจ้าตังหลายเป๋นลูกเต้าเหล่าใผ มาสร้างบาปสร้างกรรมจาอี้ เอาสัตว์มาทรมานมาจนกั๋น บ่ดีเน่อ เป๋นบาปเป๋นกรรม เนี่ย โอ้ ตึงสองกุมารได้ยิน แตนตี้จะปีติหน่อย ก็ด้วยความวัยของละอ่อนนะ โขด โอ้ ลุงนี่เป๋นใผ ลูกตี้ไหนมา เปิ้นเล่นกั๋นตึงวันตึงวัน บ่หันบ่เตื้อเตื้อ วันนี้ผดจดลูกตี้ไหนมา ตะป๋ายปอมาเดือดมาด่ามาว่าเฮาแหม เป๋นใผตี้ไหน โขดก็จะเอาดาบฟัน จะเอาธนูยิง โพธิสัตว์เจ้าก็เลยสวดมนต์คาถากั้งบังตั๋วไว้ ยิงมาก็บ่ถูก เยียะใยก็บ่ได้ ในขณะนั้น ตางปทุมมาไกรสรก็อยู่ใก้ๆ ก็ได้ยินเสียงอึกกระทึกครึกโครม โอ้ อะหยังลูกไปเยียะหยังกั๋นนี่ วันนี้หยังเสียงดังผิดปกติ บ่าลังมีอะหยังเกิดขึ้นก้า ก็ฟั่งไปผ่อ พอไปก็ได้ไปหันใส่โพธิสัตว์เจ้า นันทกุมาร นางก็ไปนบขาบไหว้ โอ้ เซาะหากั๋นไปมาไปมา อย่ามาบ่ปะกั๋นสักเตื้อ ตึงสองกุมารหันแม่มาเถิงแตนตี้จะจ้วย ซ้ำไปไหว้แหม มันเป๋นใผตี้ไหน เนี่ย ก็สอบถามไปสอบถามมา ปทุมมาไกรสรก็บอกหื้อตึงสองว่า เนี่ย ป้อของเจ้าตี้ได้ปัดได้พรากหนีจากกั๋นไป พอได้ยินจาอี้ ฮู้จาอี้ ปีติยินดีเกิดขึ้น ก็มากราบนบน้อมไหว้ปู๋จากับนันทกุมารโพธิสัตว์เจ้า แล้วจากนั้นก็อยู่ตวยกั๋น แล้วก็ไปอู้ไปกราบป้อฤๅษี ไปไหว้ไปสาป้อฤๅษี เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ พระธรรมเตสนาในต๋อนเรื่องนี้ญาติโยมตังหลาย ฟังแล้วก็เก็บเอาตี้เป๋นสาระตี้เป๋นประโยชน์นะเน่อ โดยเฉพาะก๋านปัดพรากจากกั๋นมันเป๋นธรรมดา เป๋นไปต๋ามกรรมของใผของมัน แม้แต่ปทุมมาไกรสร อสมาลา หรือโพธิสัตว์เจ้า ต่างก็ได้ประสบเถิงความสำเร็จ ประสบเถิงความล้มลุกคลุกคลาน เป๋นไปต๋ามโลกธรรมแปด มีสุข มีตุ๊กข์ สรรเสริญนินตา หมู่เนี่ยคะเข้ากั๋นไป บางวันก็ดีใจ๋ บางวันก็สุขใจ๋ เป๋นไปต๋ามตี้กรรมหรือพรหมลิขิต กรรมบันดาลหื้อ เฮาก็ต้องมีความอดทน อดกลั้นเอาเน่อ ยามเมื่อสุขก็จะไปพองเกล้า สยองเกล้าล้ำไป ยามเมื่อตุ๊กข์ก็จะไปเครียดล้ำไป ทุกสิ่งทุกอย่างมันมีตางแก้ เมื่อตุ๊กข์ก็ก้อยอดไป วันใดวันนึ่งมันจะต้องป๊นไป บ่ใจ้ว่ายามตุ๊กข์เฮาก็ปากั๋นมาเหงาซกตก บ่กึ๊ดล้ำต่ำซั้ง บ่หาตางแก้ ก็เป๋นไปบ่ได้ ยามใดตี้มีความสุขก็จะไปฮึกเหิม พยายามมีสติ มีสัมปชัญญะ เตือนตั๋วเตือนก๋ายเฮาอยู่เสมอ ฝ่าฟันปัญหาอุปสรรคต่างๆ ไป สุดท้ายเฮาก็จะประสบความสำเร็จ สำเร็จผล เหมือนดั่งโพธิสัตว์เจ้า กว่าจะได้ตรัสรู้เป๋นพระอนุตตรสัมมาสัมโพธิญาณ พระองค์ต้านได้ผ่านสะปะสะปันหลายร้อยหลายจาติ กว่าจะได้มาประสบความสำเร็จ สำเร็จผล ดังนั้นจึงขอฝากไว้กับญาติโยมศรัทธานาบุญเฮาเน่อ ได้ประพฤติวัตรปฏิบัติธรรมไป ใจ๊ศีลใจ๊ธรรมกำกับตนกำกับตั๋วไป วันใดวันนึ่งเฮาก็จะประสบความสำเร็จได้ วันนี้ก่อนตี้จะได้เปิดสายหน้าไมค์หื้อได้อู้ได้เอ่ยกั๋นนั้น ก็ขอประชาสัมพันธ์ข่าวสารงานบุญกุศลหื้อญาติโยมตังหลายเน่อ ตางวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ในเมตต๋าปารมีธรรมของต้านเจ้าผู้อำนวยก๋าน ต้านอาจ๋ารย์พระปลัดประเสริฐ โชติธัมโม ต้านเจ้าอาวาสวัดหนองก๋าย ต้านผู้อำนวยก๋านสถานีวิทยุวัดหนองก๋าย ก็ฝากข่าวประชาสัมพันธ์เจิญจวนสาธุชนญาติโยมตังหลายเน่อ ไปร่วมงานทำบุญประเพณีสรงน้ำพระธาตุ ในวันจันทร์ตี้ 17 เดือนมิถุนายน แถมบ่กี่วันนี้ จะเจิญเจริญปอนเน่อ ลวดไปไหว้ไปสาพระบาทสี่ฮอยตวยก็ได้ เพราะมันใก้กั๋นหั้น เป๋นตางผ่านนะ บางท่านก็อาจจะเกยไป บางท่านก็ยังบ่เกยไปเตื้อ ก็ไปฮ่วมกิ๋นฮ่วมตานตวยต้านเจ้าอาจ๋ารย์พระปลัดประเสริฐเน่อ ตี้วัดหนองก๋าย นอกจากนั้นตางวัดหนองก๋ายก็ได้ตั้งก๋องทุนซื้อตี้ดิน เปื้อขยายเขตธรณีสงฆ์ เขตวัดเขตวาเน่อ ต้านใดจะร่วมเป๋นเจ้าภาพก็ติดต่อสอบถามได้ ตารางวาละตุ๊เมิน ตารางคืบหรือตารางวานี่ 500 บาทอีกอะ ถ้าจ๋ำบ่ผิดนะ ติดต่อสอบถามได้เน่อ ตี้ก๋องงานเลขานุการวัดหนองก๋าย เบอร์โทรศัพท์ 053 374 095 ถึง 6 053 374 095 หรือ 096 ก็ได้ สองเบอร์ มือถือ 081 765 6469 081 765 6469 ได้ทุกเวลาเน่อ ในส่วนของวัดวังสิงห์คำก็ใก้เข้ามาตึงวันตึงวันเน่อ ในวันตี้ 29 30 มิถุนายน และวันตี้ 1 กรกฎาคม ก็จะเป๋นวันงานทำบุญกิ๋นใหญ่ตานหลวง งานปอยหลวง เฉลิมฉลองศาลาเก้าห้อง ห้องน้ำ ห้องสุขา และเสนาสนะถาวรวัตถุของวัด พร้อมกั๋นนั้นก็จะเป๋นงานทำบุญประเพณีสรงน้ำพระธาตุ ประเพณีใส่ขันดอกร้อยแปด สองงานตวยกั๋นเน่อ เจื้อเจิญเจริญปอน ป้อออกแม่ออก ศรัทธาญาติโยมญาติธรรม แฟนรายก๋านกู้บ้านกู้จองเน่อ มีเวลาก็เจื้อเจิญมาฮ่วมกิ๋นฮ่วมตาน ร่วมโมทนาบุญกับตางวัด ว่างเมื่องายก็มาเมื่องาย ว่างเมื่อบ่ายก็มาเมื่อบ่าย ว่างเมื่อค่ำเมื่อคืนก็มาได้ 3 วัน 3 คืน ในงานก็เปิดโอกาสหื้อศรัทธาได้ถวายทำบุญ ถวายสังฆตานจตุปัจจัย ทำบุญสรงน้ำพระธาตุเจ้าเจดีย์ ประเพณีใส่ขันดอกร้อยแปด ตลอดวันตลอดคืนเน่อ ในก๋านนี้ตุ๊ลุงก็ใค่ขอเมตต๋าเจิญจวนญาติโยมศรัทธาเฮาร่วมเป๋นเจ้าภาพสังฆตานเน่อ ต๋อนนี้ก็ยังค้างนักอยู่ ต้านผู้ใดจะมีใจ๋เมตต๋าอารีอนุเคราะห์ตางวัดเน่อ ร่วมกั๋นเป๋นเจ้าภาพ สังฆตานถวายพระมหาเถระพระเจ้าพระสงฆ์ 160 กว่ารูป 160 กว่าชุด ชุดใหญ่ชุดละ 2,000 บาท ชุดก๋างชุดละ 1,000 บาท สังฆตานชุดน้อยชุดละ 300 บาท ตลอดจ๋นถวายภัตตาหารเพลพระเจ้าพระสงฆ์ รูปละ 150 บาท หรือจะนำโฮงตานมาฮ่วมตวยก็โมทนาสาธุ ตลอดจ๋นน้ำดื่มตี้จะเลี้ยงญาติโยมศรัทธาตลอด 3 วัน 3 คืนเน่อ ต้านใดมีเจตนาจะตานน้ำกา ตานข้าวกา ตานสังกา ก็ขออนุโมทนาบุญขอบคุณตวยเน่อ ในต๋ารายก๋านวันนี้เหลือเวลาแถมประมาณ 4-5 นาที เปื้อได้อู้กั๋นสนทนาธรรมยามเจ๊า ญาติโยมศรัทธานาบุญตี้ฟังอยู่ตางใด อยากจะอู้ อยากจะเอ่ย จะสนทนายามเจ๊า ก็เจริญปอนโทรศัพท์เข้ามาได้เน่อ 081 783 6540 081 783 6540 ขออนุโมทนาบุญขอบคุณกับโยมแม่อุ๊ยหม่อนสุ ใจแก้ว โยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพสังฆตาน ร่วมเป๋นเจ้าภาพในก๋านเลี้ยงเพล เป๋นเจ้าภาพในก๋านปิดทองพระพุทธรูป วาดฮูป ตึงหมดตึงมวลเป๋นปัจจัยตึงหมด 100,000 บาทถ้วน 100,000 บาทถ้วน อันนี้เปิ้นเป๋นเจ้าภาพวาดฮูป หลังพระประธานศาลาใหม่ เป๋นเจ้าภาพบูรณะพระเจ้าองค์เก่าเอาไปบูรณะใหม่ เป๋นเจ้าภาพสังฆตาน ก็เฉพาะสังฆตาน ทีแรกเปิ้นฮับมาอยู่สี่ชุด ตุ๊ลุงก็ว่า เออ ขอเมตต๋าแม่อุ๊ย ได้จ้วยกำเต๊อะ เพราะว่าแม่อุ๊ยได้ร่วมสร้างศาลามาก็ 4-5 แสนละ แม่อุ๊ยเปิ้นก็ร่วมเป๋นเจ้าภาพขึ้นมาแหม ก็ได้มาร่วมทำบุญ ก้าเฉพาะสังฆตานก็เพิ่มเป๋น 21 ชุด ตึงหมดตึงมวลเนี่ยเป๋นเงินอยู่ 100,000 บาท แต่ว่าเปิ้นเอามาถวาย ก็ขอบคุณตวย แล้วก็ขออนุโมทนาบุญขอบคุณกับโยมปี้อ้ายประเสริฐ โยมปี้วรรณา ชำริด เป๋นเจ้าภาพภัตตาหาร 10 รูป นางสาวธนรี ชำริด นายอรุณวิทย์ เด็กชายพรัณวิทย์ จารุพัฒน์นิยม 10 รูป นายมาลัย หรือว่าปี้อ้ายใจ หรือว่าปี้อ้ายมาลัย ปี้แสงล่า หินแปง น้องวันชนก หินแปง เป๋นเจ้าภาพภัตตาหารเพล 10 รูป สังฆตานชุดกลางหนึ่งชุด แล้วก็มีโยมปี้สายพิณ นางสาวจุฑามาศ วิริยา เป๋นเจ้าภาพถวายเพล 10 รูป ปี้อ้ายสงวน ปี้บัวซอน นายบุญชวัฒน์ นายสุภชัย ปัญญาแดง นางสาวพรทิพย์ ดับทุกข์ 10 รูป อันนี้เป๋นศรัทธาวัดวังสิงห์คำ แล้วล่าสุดปิ๊งเข้ามาบ่าเดี่ยวนี้ กราบขอบพระคุณในเมตตาปารมีของต้านเจ้าอาจ๋ารย์ พระครูใบฎีกาประเสริฐ ประสันโน วัดพระธาตุเจ้าดอยสุเทพ ร่วมฮับเป๋นเจ้าภาพภัตตาหารพระภิกษุสามเณร 10 รูป 1,500 บาท กราบขอบพระคุณในเมตตาปารมีธรรมเน่อ ใผจะอู้ตวยตุ๊ลุงยามเจ๊าวันนี้เข้ามาเน่อ ก็เดี๋ยวเวลาก็จะหมดแล้ว เวลามันเวยอย่างตี้บอก เผลอแป๊บเดียวก็เดี๋ยวก็ค่ำปันแจ้ง ก็เดี๋ยวก็วินาที ก็เดี๋ยวก็ชั่วโมง หมุนเวียนไปเวย วันนี้เป๋นวันหยุดแล้ว ใผฟังอยู่ตี้ไหนตังใดพ่อง ฝนตกนอนหลับม่วนกา ดักปิ้งวินบอย บ่ได้ยินสักกริ๊ง บ่ได้ยินสักกล้อง ใผจะมาฮ่วมบุญฮ่วมกุศลตวยก็เจริญปอนเน่อ ตี้สำคัญแหมอันก็คือน้ำดื่มเน่อ ใผใค่ตานน้ำได้เป๋นเศรษฐี ตานแว่นตานหวีปันร่ำปันรวย ถ้าได้ฮับสังฆตานงานปอยหลวงวัดวังสิงห์คำ ซ้ำรวยซ้ำเฮง เจริญปอนเจิญเน่อ จะได้ตาน ให้น้ำก็ต้องก๋านนักอยู่ เพราะอากาศมันฮ้อน โอ้ ต้านเจ้าโทรศัพท์กริ๊งเข้ามาเรื่อยๆ ก็ขออนุโมทนาบุญกับต้านพระครูใบฎีกาประเสริฐ แจ้งเข้ามาแถมก็มีของนางสาวพนิตรา พรหมมินทร์ พร้อมครอบครัวห้ารูป อุทิศกุศลหื้อป้อเกิดแม่เกิด เตบุตรเตวดา เจ้ากรรมนายเวรของต้านเจ้า เดี๋ยวก่อนเน่อ ฮับสายแป๊บ เจริญปอน ไหว้สาครับ ต้านพระครู ตังแม่ออนจะเอากี่สังกี่แก่นกี่ต๋น สักวันจะเข้าไปครับ ปอลองว่างๆ สักวันสักบ่กี่วันแล้วครับ ปี๋หน้า เข้าไปครับ ปี๋หน้าถ้าจะว่างเนาะ จะว่างแล้วครับ อู้เล่นบ่ได้เน่อ ครับผม ว่างๆ ก็เข้ามากิ๋นฮ่วมตานเติงตวยกั๋นเน่อ ครับผม สาธุ ขอบคุณกับปี้น้องญาติโยมศรัทธาตังแม่ออนเน่อ เปิ้นติดต๋ามฮับฟังกั๋นตลอด ถ้าว่างเว้นก็เมตต๋าเจิญจวนเน่อ ปากั๋นมากิ๋นฮ่วมตานเติงตี้วัดวังสิงห์คำ ขอบคุณต้านเจ้าอาจ๋ารย์พระครูใบฎีกาประเสริฐ เปิ้นไลน์มาบอกฮับอาหารเพลห้ารูป อุทิศบุญกุศลหื้อป้อหื้อแม่ญาติปี้น้อง แล้วก็โยมบัวพัด ศูนย์ อะหยังเนี่ย ศูนย์ทรกะ ศูนย์ทรสนันกะนี่ มันวักบ่ถูก อ่านบ่ถูก ขอสุมาเน่อ แล้วก็โยมนางสาวพนิตา พรหมมินทร์ รวมกั๋นเนี่ยเป๋น 10 รูป ขอขอบคุณอนุโมทนาบุญตวย ในกับตางเมตตาปารมีธรรมเน่อ ใผจะอู้ตวยแหมก็เข้ามาเน่อ เมื่อเจ๊าเวลา 1 นาทีสุดท้าย ใผจะอู้ตวยก็เข้ามา ถ้าบ่มีเดี๋ยวตุ๊ลุงจะได้ล่ำลากั๋น แล้วก็ปบปะกั๋น มีอยู่ก่อเอ่ย ก็เดี๋ยวเน่อ ขออนุญาตอู้จ๋าตังไลน์กับต้านอาจ๋ารย์พระครูตวยเน่อ ญาติโยมศรัทธาเฮาจะไปลืมเน่อ มาจ้วยกั๋น ใผจะร่วมบุญกุศล ก็เจิญเข้ามาได้ ฮัลโหล บ้านใหญ่ ว่าจะใดวันนี้ เอามาว่าจะไป น้องก็บ่มา แต่ว่าวันจันทร์ก่อน ถ้าจะแน่นอนวันจันทร์ ซื้อน้ำเตรียมวันนี้หัน 10 โล เอามาสัก 100 ก็ได้ 100 โล มาเรื่อยๆ จวนญาติธรรม ใผจะตานน้ำ ขนใส่รถมาเลยเน่อ น้ำยังไม่มีสักแพ็คเตื้อบ่าเดี่ยวนี้ ได้ยินนั่นท่านพระครูว่าอัน ลืมไป เพราะว่าบ่ได้ หกก้อนมีประปาหยอดเหรียญเนาะ 10 โล เลยบ่ได้ประกาศ ลืมไป น้ำจะต้องก๋านนักเหมือนกั๋น เอามาเต๊อะเน่อ ได้ยินท่านพระครูว่า บ่ได้ไปตั้งแต่ซื้อน้ำไว้ก่อน จันทร์น้องบอกว่าไม่แน่วันจันทร์ ขอบคุณเน่อ สาธุ สาธุ ขอบคุณโยมแม่ศรีนวล ลันจวน ป่าติ้วเน่อ เอาละเนาะ เวลาหมด หมดเวลา ตุ๊ลุงขอนำรายก๋านจากไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง